ఆరోగ్యమే మహాభాగ్యం అంటారు. ఆరోగ్యాన్ని మించిన ఐశ్వర్యం లేదనేది పెద్దల మాట. నేటి రోజుల్లో ఇది 100% నిజం. మారుతున్నటువంటి జీవన శైలి, అలాగే జంక్ ఫుడ్ ప్రభావం, రెడీమేడ్ ఫుడ్ ప్రభావంతో మన హెల్త్ దెబ్బతింటోంది. ఇక పంటలకు ఇష్టానుసారంగా వాడుతున్న కెమికల్స్ తో ప్రతి ఆహారం విషతుల్యమవుతోంది. చివరికి గేదె, ఆవు పాలు కూడా వాటికి ఇస్తున్నటువంటి స్టెరాయిడ్స్ కారణంగా విషంగా మారుతోంది. స్టోరేజీకి ఉపయోగిస్తున్న కెమికల్స్ తో మరింత విషతుల్యం అవుతోంది. నేటి ఉరుకులు పరుగుల జీవితం కారణంగా ఫ్రిడ్జ్ లో పెట్టిన ఆహారం, రీహీట్ చేసిన ఆహారం ఎక్కువగా తీసుకుంటున్నారు. అయితే కొన్ని ఆహారాలు రీహీట్ చేయడం వల్ల విషంగా మారుతాయని చాలా మందికి తెలియడం లేదు. అవేంటో తెలుసుకుందాం. రీహీట్ చేయడం వల్ల పాయిజనస్ గా మారే మొదటి పానీయం టీ. ఒకసారి చేసిన టీని పదే పదే వేడి చేయడం వల్ల అందులో ఉన్న ఫ్లేవర్స్, న్యూట్రిషన్, ప్రాపర్టీస్ అన్ని కూడా పోతాయి. మన ఇండియన్ టీ, పాలు, చక్కెర చేయడం వల్ల అందులో బ్యాక్టీరియా త్వరగా ఫామ్ అవుతుంది. దీంతో స్టమక్ అప్సెట్, డయేరియా, ఇన్ఫ్లమేషన్ వచ్చేటువంటి అవకాశం ఉంటుంది. పాలకూర, ఇందులో ఐరన్, నైట్రేట్ ఎక్కువగా ఉంటాయి. రీహీట్ చేయడం వల్ల నైట్రైట్స్ గా మారుతాయి. ఇది క్యాన్సర్ కి కారణం అవుతుంది. ఇక వండిన అన్నం కూడా విషమే. అన్నాన్ని రీహీట్ చేయడం వల్ల దానిలోని బ్యాక్టీరియా రెట్టింపు అవుతుంది. టాక్సిన్స్ ని ప్రొడ్యూస్ చేస్తుంది. దీనివల్ల డయేరియా, వామిటింగ్స్ వస్తాయి. మష్రూమ్స్, ఇందులో ప్రోటీన్ ఎక్కువగా ఉంటుంది. రీహీట్ చేయడం వల్ల ప్రోటీన్ స్ట్రక్చర్ మారిపోతుంది. డైజెస్టివ్ ప్రాబ్లమ్స్, హార్ట్ ప్రాబ్లమ్స్ వస్తాయి. ఆయిల్, ఇక మనం ప్రతి వంటకి ఆయిల్ వాడతాం. ప్రస్తుతం వస్తున్న రిఫైన్డ్ ఆయిల్స్ అన్ని కూడా అనారోగ్యమే అని డాక్టర్స్ చెప్తున్నారు. ఇంకా కొంతమంది ఆయిల్ పదే పదే వేడి చేసి వాడతారు. కుకింగ్ ఆయిల్ ను రీహీట్ చేయడం వల్ల ట్రాన్స్ ఫ్యాటీస్ మరి ఫామ్ అవుతాయి. ఫ్రీ రాడికల్స్ ను జనరేట్ చేస్తాయి. క్యాన్సర్ బారిన పడేటువంటి అవకాశం ఉందిట. Hi guys, subscribe to jktv. Subscribe to jktv. Please subscribe to jktv. Subscribe to jktv. Hi andarki namaskaram, please subscribe jktv. Andarki namaskaram, please like, share and subscribe jktv.